지난 11일 본교 홍문관 앞에서 경비 인력 감축 중단을 촉구하는 기자회견이 열렸습니다. 본교 노동자와 학생들로 구성된 모닥불 단체는 기자회견을 통해 학교 측의 경비 인력 감축 계획이 학생의 안전과 노동자의 생존을 위협한다고 밝혔습니다. 이들은 학교 측의 경비 인력 감축 즉각 중단, 경비 인력이 부족한 시간대와 시설에 대한 인력 충원 등을 요구했습니다. 지금 학교는 어떻게 해서든지 무인 경비로만 돌리고 학생들의 안전은 아랑곳도 없이 인원을 줄여서 비용을 절감하겠다는 게 목표입니다. 결국은 몇 명 남지 않은 인원 가지고 하다 보면 여러 학생들의 안전도 위협받을 것이 뻔합니다. 또한 지난 2주간 경비 인력 감축 및 임금 삭감에 반대하는 서명 운동이 진행됐고 학생 1,064명이 서명에 참여했습니다. 기자회견이 종료된 후 서명 전달을 위한 문헌관까지의 행진이 이어졌고 총장에게 전달하려 했지만 결국 관제팀에 서명을 전달했습니다. 한편 본교의 보안체제는 이번 달부터 통합경비 시스템으로 운영되고 있습니다. HIBS 유수림입니다.